사실 난 크리스마스를 싫어하진 않아 크리스마스에 대한 몹쓸 기억 같은 건 없거든 크리스마스는 언제나 괜찮은 날이었지 다른 못된 과학자들과는 달리 난 크리스마스가 괜찮아 다른 휴일은 싫어하지만 말이야 예를 들자면 잠깐 잠깐만 이게 말을 안 듣네 예를 들자면 할렛다인데이 세계 파티 모두 지겨워 설날 되면 시끄럽고 식목이 싫어 할로윈은 너무너무 무섭기만 해 나는 크리스마스가 좋아 아주 좋아하진 않았지만 너무나 헷갈리네 그런데 내가 정말 망쳐버려도 될까 망설여져 미치겠어 내가 이러면 다른 못된 과학자들 나를 왕따 시킬 거야 그렇지만 크리스마스엔 나를 욕할 사람 없어 왜 다 모든 사람 용서하는 날이니까 크리스마스가 좋아 나도 모르겠다 다시 한번 나는 크리스마스 나는 크리스마스 너무 좋아 난 진짜로 진짜로 신경 안 썼거든 를 다음 영상에서 만나요.